เป็นจังได๋ บ่ได้เห็นโดนบ่ บ่เห็นข่อยโดนบ่ ไปหาเลยเด้อ เมื่อยหาไปเลย มีหยังแหน่กินเบิ่ง สิไปหาให้เด้อ หลายๆ คนก็คือสิฮู้จักแม่เฒ่าจากคลิปของตินเนาะ มามื้อนี้เพิ่นจ่มว่าบ่เห็นตินโดนแล้ว ทั้งๆ ที่เจอกันมื้อวานนี่เนาะ เพิ่นหลงเนาะ แม่เฒ่าเพิ่นมักหลง ตินก็สิไปเอาของกินให้เพิ่น แต่ว่าของกินหั่นบ่มี ก็เลยสิตักน้ำหวาน ลูกค้าก็เลยมาถามว่าเพิ่นอยู่กับไผ ตินก็เลยว่าเพิ่นอยู่กับลูกสาวเพิ่น ซึ่งลูกสาวเพิ่นแบบสติบ่ค่อยดี มีแต่แม่เฒ่าเป็นคนแบบว่ามาหาเงินให้ลูกเพิ่นนะเนาะ มาหาเงินเลี้ยงลูก ตินก็เลยว่ามีแต่ส่วนหลายก็ตินก็เอาของกองของกินให้ แล้วก็ซื้อเครื่องซ่อย มาบัดนี้ตินสิมาถ่ายคลิปกับเพิ่นเนาะ เพิ่นว่าเพิ่นอยากขายได้เด้ ตินก็เลยว่าปลงก่อนแม่เอ้ย มันหนัก เจ้า ในขณะที่คนอื่นหั่นหลิ้นปีใหม่แบบม่วนๆ เนาะ ตินก็เห็นแม่เฒ่าแล้วก็ยังมาขายเครื่องคือเก่านะมื้อนี้ แบบเห็นแล้วก็คือโซน พวกของกองของกินอิหยังหั่นหมดเนาะ เขาพวกเขาพาของตินหั่นหมด แต่ว่าตินเอาน้ำหวานให้เพิ่นกินแลงเนาะ เพื่อเพิ่นเฮ็ดเวียกมาเมื่อยๆ ขายเครื่องมาเมื่อยๆ เมือแล้วก็ขายน้ำหวานเย็นๆ กินไปเด้อ แล้วก็มื้อนี้ตินก็ ปกติตินบ่กินไข่เป็ดเนาะ บ่ค่อยซื้อไว้ ก่อนแต่กี้ซื้อนำเพิ่นไว้ก็เน่า ซื้อไว้ปะไว้ในตู้ก็จนเน่า บ่ค่อยได้กิน มื้อนี้ก็สิอุดหนุนซ่อยอีกเนาะ ให้นะ แล้วก็ซื้อไข่ซ่อย ทุกคนเนาะ ตินเว้าไปนำก็น้ำตาคลอไปนำ อีโตนเพิ่นเนาะ ตินรู้สึกอีโตน ในขณะที่หลายคนกำลังม่วนกำลังซื่น แต่ว่าแม่เฒ่าลาวก็ยังเลาะขายไข่คือเก่าเนาะ บัดนี้ตินก็เลยว่ามา เดี๋ยวตินสิลองใส่สกิลการเป็นแม่ค้าของติน เลาะขายไข่ซ่อย ตินก็เลาะขายไข่ซ่อยแม่เฒ่า ก็ใจหนึ่งก็บ่อยากรบกวนลูกค้าเนาะ แต่ว่าใจหนึ่งก็อีโตนเพิ่นเลาะขาย ลูกค้าผู้ใดว่าบ่เอา ตินก็ฟ้าวย่างหนีเนาะ แล้วก็เจออ้ายหนุ่มคนใจดีเนาะ เพิ่นเอาซ่อย ขอบใจหลายๆ เด้ออ้ายเด้อเนาะ นี่เพิ่นซื้อซ่อย เพิ่นอุดหนุนซ่อยแม่เฒ่า พักโฆษณาแป๊บหนึ่ง จั่งมาเบิ่งเรื่องแม่เฒ่าต่อเนาะทุกคน ผู้ใดที่ว่าหน้าเป็นฝ้าเป็นกระเป็นสิว ผิวบ่เนียนบ่ใสเนาะ หน้าเป็นสิวซ้ำๆ ซ้ำเหือเนาะ เป็นฝ้ากระ เอาครีมดีเติ้ลสกินแคร์ไปใส่ ตัวนี้ซ่อยบำรุงแบบล้ำลึก แต่กี้ตินบ่กล้าถ่ายกล้องสด เดี๋ยวนี้มั่นใจขึ้นหลายทุกคนเนาะ ผู้ใดมีปัญหาแบบเดียวกันสามารถทักมาถามได้ ทักมาปรึกษาก่อนได้เด้อ เนื้อครีมละเอียด ซึมง่าย บำรุงแบบล้ำลึก ทาแล้วตื่นมาหน้าใส หน้าผ่อง หน้าออร่า หน้าเงางาม และแล้วภารกิจขายไข่ซ่อยแม่เฒ่าก็สำเร็จเนาะ ตินขายซ่อยได้สองถุงทุกคน แล้วตินก็บอกว่าให้เมือพักผ่อนซะแม่เด้อ มันเดิกมันดื่นแล้ว เพิ่นก็เลยมาถามว่า มีคนถามหาแม่ในเฟซอยู่บ่ มี ลูกค้ามาฮ้านก็ถามหาแม่เฒ่า ตินเล่าสู่เพิ่นฟัง เพิ่นก็ดีใจฟ้าวเมือ ตินมีความสุขที่ได้ซ่อยเพิ่นเนาะ นี่ล่ะเนาะ ชีวิตของคนเฮาบ่มีอิหยังสมบูรณ์ และบ่มีอิหยังแน่นอน แม่เฒ่าเคยเล่าสู่ตินฟังว่า เพิ่นมีลูกสาวผู้หนึ่ง แต่ว่าลูกสาวเพิ่นก็เป็นคนที่สติบ่ค่อยดี ก็ต้องเป็นแม่เฒ่าเองที่ว่าออกมาดิ้นรนหาเงินเพื่อเลี้ยงดูลูกสาว ผู้ใดเห็นแม่เฒ่าก็ซัพพอร์ตแม่เฒ่าแหน่เด้อ